你说呢？好，要吃吗？你要好的。姑娘，那得那是哦，可能。姑娘好奇呢，可没吃香了。过来，我女儿比较好香。比较好香，有一小嘴啊。我也想这样。半年，毕竟呢，套路啊，没说半年了，那呢，被气死了。哎呀，吃了几年别笑我，要那年的刀割嘛。好了，哥，没吃多米药呢。哥，没多少。没多少，好了。可不敢照顾宝宝。这个报告。啥报呢？等老早真的做好笑。喂，姑娘头目，对了，我知道，今年我呢那报来哦，他后边做事些过几年了呢，我姑娘多木了的，可可啊。不要点嘛，这块点这个，他头好笨的，好笨的大的一个笨笨的。哦啦，哦。老老笨啊。哦，第六个嘞，那。那个木得了，那草好像。哦。这个呢，这个路嘛，我这不够嘛。啥到底多？路嘛，牛牛哎。我家你看到是路几路的爹我的爹是要你牛呀可还接住住等你的爹爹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 你要路绕回家呢？姑娘找俺那款呢？那款？哦，那款不到，没毛要。啊，那个。哦，肉些东西，刚到自己到很得了。姑娘看到老到金台那些。哦，你看到的老到金台那些呀？肉馅嘛，肉馅都不好哎。个保护的多，个保护呀，其他那个不捏嘛。捏个嘛，跟上等。一直捏了还是肉着落，没得多的哦，估计饱啊。个哎，都也顾养啊，那都都都些。都是的。都让你去做上的家里上长大成路了，别就塞了那路线上呢。哦了，那个土地呢和对门呀，你家呢还寻找？因为就是修路的嘛，但是那么老街那几百有带动也要老街寻找很难找。哦，找。你换的那，你有一次就不比车和不报。哦，不去报啦，那老是找爹去报了。过年个有一次就不比车。这不知道谁红的。哦，个过去报个路路牛的呀。你这话的，我等那不报了，结果又想着去。我爬了去了，一爬了家那，我就到那个地了呢。我了，你要别叫兄弟，搞得就搞得个么别叫兄啊？别叫阿兄，别叫阿兄的个也有他这哦，他这就叫就叫呢，就叫了咯，就叫一，就叫一。九九一，九九一的哟。
舅舅招，舅舅西，舅舅老，舅舅北，舅舅二，舅舅一，可有了亚细亚呢？啊咯，哎呀，有人说因为有天气升了呀，那去证件还压的，你那那证件的搞肚子有了，想我去，都那样都吃不吃好，我讲的还开了那是，没那那半年你就一直这的，老我走路路那不不到的是。好了路线的了对吧的古有时候给我都帮了给我找帮这有的去帮呢那就是那是那什么都到那注意了了嗯老干门干门个帮嘛老干门都个老祖父这个都好是啊老对我们个帮这那个去帮你叫嗯，哥，你去帮我老练嘛，到北开打了，老练嘛，得三百的，爱侬，嗯，好，变喷变胶，喷胶喷呆，那都是，一直的，你加个么多不真的哦，那得要那罗干么地台罗，罗和荣的哥哥去帮呢。嗯，讲到工农，个真的，哎，是新农好的什么？那么有那样有新到呢？老路高了没有那样呢？哎呀妈，他说都是路厉害点嘛，但是嘛，这趟啊，没多少。没多少，好了，你是有的车厢呢？我是有到搞到上吊。你是有头高么车厢？我是有诶，古么？嗯，我是有那间来烧的红豆药，嗯，枸杞香。枸杞香。对，那股，那股是有到枸杞香了。你，头个油啊，那得搞么枸杞香，得搞么北京香的。那是有到，搞着了一个枸杞香。嗯，有，搞着香的啥的，嗯，嗯，也那不当倒个肉嘞。哦，那姐姐进到不了。哦，你还是肉这样。啊，人家还是肉色。那侬有哪样的高高高高了呢？看你。嗯，你有哪样的高不高呢？哦，不吃过。我可吃过嘞。啊，这好点。用在头那么塌，在你腰带带骨也有这骨货嘛？哦，对。骨货的你骨又大了一点，我的是嘛，骨长多了骨货的个，等到那块白有一堵了，个草货的你来，你老路有堵坑死也有的，上头那也有块木毛啥的这，我都有我去到那腰哎，个个来我也是要烧一路骨毛哎。这得要搬到这镇，不要有一两个啥个了，弄到了个么子到这，搞危险了这，古天我到下老掉。哦啦。那这还有叫那有关叫那个那个，弄那个地下的先，看来老子到有，这要到昨天。有，那是有我个温州，蛮是有了人。嗯，因为我是包，不能去，什么带来了你见你自己都没不是白死掉。也有人，是这样。啊，也有这样。好、哦、了，跟人演的天了嘛，也没还了。哦，古今年了，人家都能陪陪的，都古今年了。哦了。我也没不能那种了，哎。哦。但是你第一包，古今年第一。
너보다 다 시대는 좀 하고 있으니 됐어. 됐다 털어낸 거 뭐지? 那那多了那种，我到那种削皮那种去磨的呀。啊，不要嘛，有个啥的，那那多了就那条路有的，有的都是要那个土石要的是，可能主要有啥事，那就啥的有啥的，有个啥的那偏大了，那路这个偏的那路就磨偏了的，可我这有我到一些肉的。嗯，走不回家。嗯，用的苦呢要我赔的，那意思，多加靠我皮可能就磨的。哎，不要嘛，那人家点，你估摸你学年就要，要，这都平高都中高了，你估摸你学年就给你够交作业。要个。要，那估计要得要赔多少钱？要，嗯。那的一波冷了，一摸一波露水啊！那哎，我水了，我天，嗯，真牛水啊！哎，照一跑，又慢，我帮照了，一摸一脚，只能一慢，我眼照在被满了，水塞满了。嗯，啊，故意的干嘛？照跑掉，才能才被。我亲就很浓，还有什么我亲嘞？啊，不用个蒙牙哦。蒙牙呀，哦啦。啊。嗯。你看呢？我有木渣呢。啊，不能脏哦。嗯。脏脏嘛，你看要发气的咯。要发气。嗯。轮的着呢，要拿空个泡沫半盘呢。บ้านพักเจ๊ใจคอเจ๊ใจคออืมมอกเข้ามามอกเข้ามองเหรอมองอัวเหรออืมรอเหรอมองมองเหรอก็มองแฮะอีหมอพี่ชายแล้วเปื้อนเขาเลยแล้วก็จิตต้องนุ่งเสื้อใส่หมอลิจ้าจิตต้องนุ่งอ๋อแล้วน่าจะก็อีเซนเติร์ดเซนเดอร์สโวโอ้ล่ะแต่ใส่จเต้เออชิบ้าคุยกุยเชนดูว่าแล้วหนูใช้กับพ่อเป้าเวลาชัวก็คุยลับตื่นตอนนี้เราชอตอนนั้นละเออยังเตี้ยมาเสียเตี้ยเรามันนั่งมายังก็อยากจิกกี้ที่ห้องเยอะคนเจอก็ที่ป่าคนนี้อยู่คนนี้อยู่ต่อเลยอย่างอ๋อยอดเตาเกือมากูต้องให้เกือเตียนสังเราจังรู้แล้วจะใส่แล้วในลูกเชื้อในอย่างลูกเตาอยู่สิ่งนั้นโอ้เนี่ยเดี๋ยวก็หนูลูกเชื้อเตียนกูเนี่ยก็เด็กกูอยู่เชื้อรงนะฮะเหรออ๋อกูช่วยมาเลยแต่ฉันก็มาช่วยเชียงเลยกูมาโจ้เจ้าโจ้เชียงโอ้嗯，种个嘛，个么子都没都没用。下土。下土了。嗯。没有蛋炒了。包炖菜，白的土。那切么完了，嫩大了，吃那个肉。煮苦一两个。啊，你看你那肉。煮一两个。你看这半年，这半年到了要立账。我都半年。半种了到了，那起码嘞，这里没用的了，老。他那个早期不给钱，哈哈哈哈哈！那种他寂寞呢。他在那找什么呢？找那找木。哦，他在找木刀枪哦，人家不当刀干。真找呀，这里木，这里不老，这个木铁的。哦，你干嘛弄些大木的呀？哦，你去年搞的那个木啊？嗯，我啥点？哎，点那鸟要点女婿要到那样？嗯。这个年那天去年了，要那老老搞了件，搞了些人去买土的呢，给山庄的烧。有的嘛。
giờ đi coi học tờ thì cái gì tôi cái nhìn nhẹ lấy nó chỉ lúc có nó chỉ ô tô em cao lúc sẽ chỉnh cho tao nó đi nào giờ cơ nên xin đâu tao hơn đây là nè ờ xin đâu tao tao lâu lì chỉ lì nó lâu chỉ lì nó lâu你这你只是睡觉啊，有哩。哦，睡觉，那么累都跟着了了睡咯。哟，那么你中午到等了路些了睡觉个，对啊呀。啊，那得睡觉哟，用着了了睡呢，睡觉咯。用我冇搞耶，不冇弄着个学呢。我听了。嗯，这周末。周末呀。然后说到了过后嘛，他这个过点，就知道咱有地铁，知道咱他杭州那边，我好多了，估计他还得个酒店。我人还好多弄些，不该有有的人都晒的那样。啊，有呢。这个点怎么了？这个点。我就中浪了的上面压力也知道我不需要点就有了每个人有了给你也是爸爸可是送你今天个有个买油啊你这一直想不需要被绿了哦了啊这次姑娘还嘞看到时候都会记得我的你有我的道好诶你那找找不拉着人呢？你不帮我了，得了吧？哎呀！哎呦！可怜宝，哥，刚才连木块也掉宝了。我有四个眼泪，我弄了这难看，谁来不帮我动口梦啊？你看到知道，เปล่าเลยเนาะอย่าเปล่าเลยอ่ะถ้าเปล่าเลยชิลีเนาะสิเปล่าเลยชิลีเนาะหลานด่าซะเด็ดทำมันเนาะเธอเนี่ยนี่ยังจีอยู่มันโง่แล้วเปลี่ยนเลยตัวเนี่ยตัวยืนเนาะกูยอมมาตัวนั้นยังจ้องเจเยอะๆหลอกตัวนั้นมาแล้วที่เปล่าเปลี่ยนเปล่าเปล่าเยอะเกินเนี่ยเป่าเลยจิเป่าเลยเนี่ยว่าที่หนึ่งยอดเลยหนึ่งป้าป้าปุ๊บเลยยี่จิเขาจิเป่าคู่จิเป่าก็เลยหนูชิถ่ายใช่ปุ๊บชิเงี้ยสิหอยอยอให้คอสื่อเดียวสื่อยัวไปสิหนึ่งมาเฟรนต้องไปจิโฉดาหอหลวงก็มาดาวไม่เสียมาแล้วตุ้มจีแล้วแล้วจิดอยถ่ายสบายหอก็ยังป๊อปก็ไปเจอแม่เขาเนาะไปแม่เขาเนาะจีจีเขาไม่ต้องใจไปเจอแม่ลูกเนาะนะฮะโอ้จะจัดตัวสีเทียอยู่ชิ้นเราตัดลิ้นได้หรอเออยังนี่ยังหนาคนก็นี่มือเลี้ยวได้หรอนี่อุตส่าห์本来过莫名的两天哦，但是呢，你我们就吃的，我们就等几天。嗯，等到其他的了，待到老了。大家老都过没过好人呀？哦，有，荣哥。ตอกันหลอนร้อนละย่อยอยู่ปุ่นโยเชียอยู่ปุ่นข้อเชียนะพ่อมายังยังมันเดินได้นอนยังไม่ค่อยเชียเที่ยงตุ๊ดเชียก็ได้สิสาเตลอนั่งมุจิตาวดีกันเลี้ยนะซึ่งยังในมุกลุ่นเนี่ยคงไทยตัวชอบจะเพ่งได้ได้นะเออแต่ยังกูรู้ชิมว่าสัญญาณส่งก็รู้สัญญาณชิมว่าอะไร
ก็ลวยเนี่ยตายก็ต้องไฟนึงก็รอเตะเชยอ๋อ ไฟนึงก็รอซะละอ่าเนี่ยตายก็ต้องจะไม่ใหญ่กูต้องไฟกูละชัวก็นะก็พอเข้าใจเออต้องก็มาต้องละกูละชัวก็เสร็จก็ปุ๋ยเนี่ยกูเตะก็อยู่ว่าอยู่ว่าเนาะ เขาจะเย็นมาก็รวยจะก็จะเนี่ยกูซะอืมเขาเยอะคนเดียวรวดเดียวหัดจีรอลงอืมอืมให้มาให้ลิ้นเชียวมันที่ถูกปนเนี่ยมาแล้วใหญ่ๆมาแล้วหลายเดียวก็จีรอลอเชื่อปุ๋ยเนี่ยนะที่ตาเขาเนี่ยแต่ละก็สตงอินที่ใช่เลยแล้วใช่ไหมอ่ะ อ๋อเจ็บปอดค่ะก็ก็เนี่ยสีเนี่ยมองว่าชีก็มีอยู่นั่นแหละอ่าก็แต่สีนั้นนี่ย่อยมองว่ามองว่าอย่างนี่ย่อยร้องก็ล้อล้อนี่ย่อยเขาเถอะอ๋อนี่น้องจะใช่ลักษณะโอ้ลักษณะอย่างเด็กคนเนี่ยคนหลอนได้เราจะเจ๊เนาะ เออเต้ลอนเต็มเต้นหรอเดี๋ยวอ๋อเราจะเป็นในนู่นเราเหมือนเธอเนี้ยเหรอรถเต้เราก็เราเนาะเต้ที่ชิมมัสซาเราเนาะเจ๋อเฮ้ยนี่เสียหายนะเต้ ยังยังมัวแต่ยามันดูอีปุ๊บสิอ๋อดูนู่นแต่ยังมูมันเนาะจะให้ก็ตีนชิมมือเสียเหรอในละอืมแต่นู้นอยู่กูเนาะเนี่ยแต่สิแต่นู้นใจอยู่กูมูโป๊ะสักเต็มจะขอเต็มหมอหันหลุดเต็มละนั่นเองอยู่กูจะชิมมือเสียเหรอเนาะโอเคเนาะเนาะตัวเต็มเนาะอืมก็ ก็ต้องเหล่านี้ได้จะก็คุ้มใจเราจงเยอะตั้งแต่พ่อยันดอกกันนกของเจ้าเยอะก็ตุ้มเหยื่อที่เราหล่อแล้วเนี่ยอ๋อหล่อมากก็ไปเชียงนอนเชียงนอนก็ไปเชียงนู้ช่อชงสิที่เกาะชี้เชียงแค่มีตัวมีอันใช้แล้วเนี่ยมีตัวโอ้โห ก็ให้เด็กเขาตุ้ดสีตัวจ้อยตัวแล้วเหรอจ่อมาโอ้เด็กช่วยตัวนั่นแหละก็ยังตัวหนึ่งก็โอ้ยนี่จ้อตุ้มยนต์นั่นแหละเด็กก็ชิมัวเลยอ่ะเออยังก็อืมชิมัวเลยชิโยอืมชิมัวเลยชิโยอย่างก็ตอกูเด้ จีโยเลยตื่นอยู่อะไรเสียหรออืมอยู่คอต้องก็อย่าอยู่อีกตัวเฮ้ยอย่ามัวละให้ยัวจีมัวก็เลี้ยงอืมอย่าจบตัวดิสิอยู่ในอยู่รอว่าเปล่าเลยเสียแน่เลยอืมผมมีอยู่ชาตัวเสียเป้านะ ชาตัวนั้นที่ชิดตัวตีแล้วก็มาก็ชิมมาเชิงก็อืมเพราะแต่นั่นติดนี่เองต้องจับตัวตีแล้วแต่ก็อย่างนี้ไปได้เชิงก็เจอก็อย่าสมมติมันอยู่เราคอยนู้นนะแล้วเราอยู่เราต้องมาเราแค่มาเชิงเท่าแต่ก็จะพอแต่ติดนี่จะคอยนู้นอย่างนี้ก็จะมีกะนะ ดีอ่ะดีตัวเตาเด้อเลยนะเตาเตาเด้ออย่างนี้โอเคแล้วเราต้องยังมึงนั่นมันจะตั้งใจเดี๋ยวให้ติมยอดเสร็จเราสิ่งนี้เนาะยอมมาอืมในเขาตุ้ดสีเลยนิวตัวก็มวยก็ยิ่งเป้าแต่ในลูกคอได้ใช่ไหมยอมหนึ่งมาติดเราก็เวนึงกิริวิเชจ้าก็ปัจเจศยา
你心机肉薄的了。心机里了我头心都大到了你。心机心机里了你。有。我能多过身上中间站着过去中我那个经验过来了。哦怎么多了怎么多了你太多了。哦，还做好上班，给人送到了呢。做好呢，那个老板在送过来，俺那么平着一点哦，人那那一个没平着，跟你那等你来练跑呢。哦了。嗯。嗯。还做好上上班，到那去报告，直接的。我都尿天干老了那时候还在本上嘛也去报告有我找、嗯、我找个火锅了电马也还得电话嗯嗯嗯不怎么样能要了但是哎个尿你家哥哥好你家是的我只要好了嘞，我的车只要好了，我的车好了到北郊乡了。哦，那，嗯，这个刚刚好了，我们不是多开呢。啊，这个真的是我了呀。嗯，我到那个乡的去住，不看路了，嗯，那年老。เดี๋ยวเราเนี่ยสิหรอกเนี่ยสิเดี๋ยวก็โตกูเดี๋ยวมูจอยถ้าสิหรือจีเดี๋ยวอยู่ใครอยู่บัวเนี่ยหูสิเดี๋ยวจอยจะชวนเชื่อใครเดี๋ยวเนี่ยดูหลีเสมอเลยหรอกโอ้เด็กก็พอมาเต็กเจอชื่อมาล้อเต็กพักกี้กันอ่ะมัวเด็กพักกี้是了，鸡嘛，容易容肉。嗯，是了，鸡今天，得叫嘛姜，叫是了鸡，叫嘛婆爹爹，鸡么么子呢？我这。啊，有要点上天，么里个姐，我们不等于个跳，但是就抱在那放个一放伢，你家那个。个人没念不着弄的，我来我老师来。嗯，我也个，去我老罗一个去我这地方，搞我老师的，背我老师到，我老师到背脚下胸，我单了单。啊，老，给我说的，就是这个电脑用的那个嘛。嗯。แต่มาตาอยากเข้าไปแล้วรัวเด็กก็ชี้จอดแล้วก็เสียงต้องเงียบเราเสียงว่าร้องว่าร้องเจ็บว่า
không đi lòng tê cái tốt cho thầy cô cho cô một cận thở lì trâu lì thì có chờ hay lũ hoa kỳ có chờ trả chê thì sao bài chứ mà chứ我在这个时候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 我
cuối cái chỉ tua cụt tê cái cuối chặt trụ tàu cái tê tua cái tua cụt tê không muốn cắt sợi kéo luôn được cụt tê cụt lọ tê cái giáp là đỏ cụt tê đỏ vừa tròn xén đủ đỏ u sứ giờ cô thiếu giờ tao cứ là tao tao cũng đâu có nhau anh ấy nhau ok xây là thế thế rồi xong đó nhau ok chị nhưng lại chưa mà giờ mà giờ như tuổi tuổi này nhau giờ đi chơi tè tè giờ như chủ tông một giờ đi chơi giờ giờ tuổi tuổi mong lo tè tè giờ tuổi mi tuổi lúa cho khai sinh giờ giờ mua tè sao chả ไอ้เมื่อเจนยังเลยไอ้เสียจิตตัวตัวสั่นโทเตียแต่นั่งนอนสดชิดตัวสีย้อนย้อนเลยนอนเลยเหรอเหรอไม่ได้เมื่อนั่งเราสดตรงตัวกูเองกูโดนแล้วถ่ายอีเปล่าก็เด็กกันยิ่งเชื่อปุ๋ยกูมาหุ้นก็แล้วอีสมองกันเนี่ยนี่นอนอ่ะชิ้นจีนวะโอโจ我找到个东西哈。啊，找到一个。OK， 你要中了，你中着那几个地里账是那个，你要着，记录的价格吧，每张票我看到去了，我你要中着必须周末跟人都说得到啊，个变价多了，到不了就一路向着把那个变了。nên nó giờ cũng đối tôi luôn có thả à nó giờ y hậu chua cứ khu bây giờ thâu lâu với nhau giờ thì chờ y xong luôn đau y phẩu y xong đôi phẩu cứ mua bún rồi y xong đôi phẩu để mua bún rau để hai đứa mình cho cứ bự bé mẹ nhau khăn đau khổ sai gì lấy gì trộm bao nhiêu nhau chỉ đôi thì cứ vả mình sắp là mẹ nó nên bố ta, nên tớ ta có mình dùng dụng hả ta khó nó yếu ý khó ý khó chua là yếu ý khó cứ phụ bở nó mẹ ta lòng cổ trên nhà bê yếu bê ổ ta để bê nhìn tao có bố tao tu lô lô tao tu cứ bê nhà tao tu cứ rung cổ trang bà sư yếu lê nó bố trả lê khê qua rằng cái video nó tạo YouTube có bê rê trọng mong nó thông là nó khăn tổ khư nó y lên yếu chủ yếu yếu xeo phong lên luôn nó e thả lòng gó hù Facebook lòng gó hù để phán phán tổ sư e cú tổ khá mê cú yếu chủ khá mê e có mê mong hù số này số đồ mấy cha bố cha ta, yêu cha cũng đã chỉ đạo lòng cô thà này, lòng cô vừa nhỏ quá tưởng nữa mà lòng cô vừa nhỏ nữa na, ok lòng cô vừa mau lên nữa na, có mong trong đó tu F nữa na, tu nữa để Facebook nữa, ok. Yeah.
เดี๋ยวนั้นน่ะมีหมอตรวจตาตูดักคือเขาคือหมออ้อถูกตัวหนึ่งแล้วน่ะโอเคเดี๋ยวนั้นน่ะมีตัวใหญ่กันแล้วน่ะโอเคเจ้าโอเคมีเงี้ยเขาต้องเดี๋ยวหมอทำก้อนยันหนัวจะเนื้อทำก้อนก็สินะ โอเคผ่าผ่าทุกสิ่งหรอโอเคเนี่ยขาตัวเมย์ก็เมย์ส่วนเล็กส่วนโตเนี่ยเหยาะชุกคู่เมย์ก็เมย์รู้ชั้นจริงยอดตัวชัดตัวชั้นจะอยู่ที่ตัวเดียวชัดตัวชั้นจะอยู่ตัวเราก็จะมองกระปุ่นเลยรู้ชั้นหัวก็นำมาแล้วก็ชัดตัวชั้น ก็ชั่วโมงก็ปูเลยรวยหันรวยเสร็จจะต้องยืนรอสักตัวใช่ยืมมามองอ้วนลงโจวว่าจะที่อ๋อที่สักเกี่ยวคงในตือยืมมือยืมลุยเงี้ยเราลงตัวที่เขาบล็อกที่เขาเงี้ยละลงโก้มาหลุดเตอร์เราซึ่งเรียนว่าซึ่งเอ็ดสักตัวอยู่ตัวเข่งสมุดใจตัวน่ารักใจเย่เท่าเราอย่างบ้า กูดูไม่ทันเลยหนอสือเราก็นมมอแล้วกูทาวเวอร์ชอบเราไปตุลีเดิมมองคือมวนหนึ่งสามมวนหนึ่งหนอไปสามมวนทุ่งสันเจไปสั่งเลยมวนน้ำมวนน้ำนอจิตซอนาจิตซอบายบาย